ބޮނޑިކޮޕި ހައްދަމުންދާއިރު ދިމާވާ މައްސަލަތަކާ ހައްލުކުރާނެ ގޮތް. ދަނޑުވެރިން ހައްދާ އެހެން ބާވަތްތަކާ ޚިލާފަށް ބޮނޑިކޮޕި ހައްދަމުންދާއިރު ދިމާވާ މައްސަލަތައް ނިސްބަތުން މަދުކަން ފާހަގަކުރެވޭ. ދިމާވާ މަދު މައްސަލަތަކުގެ ތެރެއިން އެންމެ އާއްމުކޮށް ދިމާވަނީ ފަނިއެޅުމުގެ މައްސަލަ. ކޮޕީގަހަކީ އޭގެ ފަތުން އުފެދިފަވާ ބޮނޑިގަނޑުގެ ބޭނުމުގަ ހައްދާ ބާވަތަކަށް ވާތީ، ބޮނޑިގަނޑަށް ގެއްލުން ލިބޭނަމަ، ވިއްކާއިރު ރަނގަޅު އަގު ނުލިބުން ފަދަ ދަތިތަކާ ކުރިމަތިވޭ. ބޮނޑިކޮޕިއަށް އާއްމުކޮށް ގެއްލުންދޭ މައިގަނޑު ފަނިތަކަކީ ޑައިމަންޑްބެކް މޮތް، އާމީވޯމްސް، ސެންޓަ ގްރަބްސް އަދި ކްލަސްޓަ ކެޓަޕިލަ. ޑައިމަންޑްބެކް މޮތަކީ 9 މިލިމީޓަރާ 12 މިލިމީޓަރާ ދެމެދު ދިގުމިނުގެ މުށިކުލާގެ ބަޅިނދެއް. މި ބަޅިނދުގެ ބުރަކަށިމަތި ހުންނާނީ ވަރަށް ފަނޑު މުށިކުލާގަ ޑައިމަންޑްތަކެއް ޖަހާފަ ހުންނަ ކަހަލަ ގޮތަކަށް. ބަޅިނދުގެ ހަޔާތުގެ ބުރުގަ ބިސް އެޅުމަށްފަހު ބިހުން ފަނި އުފެދި، މި ފަނިތައް ޕިއުޕާޔަށް ބަދަލުވެގެން ދެން ބަޅިނދަށް ބަދަލުވުމުގެ މި ތަފާތު މަރުހަލާތަކުގަ ތަފާތު މުއްދަތަށް ކަނޑައްތުކުރޭ. ބިސް އަޅާތާ ގާތްގަނޑަކަށް 32 ދުވަހުގެ ތެރޭގަ ބަޅިނދަށް ބަދަލުވޭ. މި ބަޅިނދުގެ ފަނި ހުންނާނީ ފަނޑު ފެހި ކުލައިގަ. މި ފަނި އާއްމުގޮތެއްގަ 12 މިލިމީޓަރުގެ ދިގުމިން ހުންނަ ވަރަށް ބޮޑެތިވޭ. ކޮންމެ ބަޅިނދެއްވެސް އޭގެ ހަޔާތް ނިމިގެންދާއިރު 160 ވަރަކަށް ބިސް އަޅާނެ. އާއްމުކޮށް ބިސް އަޅަނީ ބޮނޑިބޮނޑިއަށް ފަތުގެ ދަށްފަރާތު ނާރުތަކުގެ ކައިރިއަށް. ބިސްތައް ހުންނާނީ 0.5 މިލިމީޓަރ ދިގުމިނުގަ ކުކުޅު ބިސް ބުރަކަށް ވާގޮތަށް ހުދު ރީނދޫ ކުލައިގަ. އާއްމުގޮތެއްގަ މި ބަޅިނދު އުދުހި އުޅޭނީ އަދި ބިސް އަޅަނީ ރޭގަނޑު. މިގޮތަށް 10 ދުވަސް ވަންދެން މި ބަޅިނދު ބިސް އެޅުމުގަ ދެމި ހުންނާނެ. ޑައިމަންޑްބެކް މޮތް ގަހަށް ގެއްލުންދެނީ އޭގެ ފަނީގެ މަރުހަލާގަ. މިގޮތުން މި ފަނިތައް ބޮނޑިކޮޕީ ގަހުގެ ކުރިގަނޑާ ފަތްތަކާ ބޮނޑިގަނޑުގެ ބޭރު ކެއުމުގެ ސަބަބުން ގަހަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބޭ. މި ފަނި ކާފަ ހުންނަނީ އެކި ގޮތްގޮތަށް ފަތުގެ ދަށްފަރާތުން ފަތުގެ މަތީ ދުލިފަތް ބަހައްޓާފަ. އެންމެ ފަހުން މި ދުލިފަތް ވެސް ހަލާކުވެ، ފޫވެއްޓިގެން ގޮސް ފަތްތަކުގަ އެކި ވަރުވަރުގެ ލޯވަޅުތައް އެޅެން ފަށާ. ކޮޕީގަހަށް ގެއްލުންދޭ ފަނިފަކްސާތަކުގެ ތެރެއިން ކުރު މުއްދަތެއްގެ ތެރޭގަ ބޮޑެތި ގެއްލުންތަކެއް ކުރިމަތިކުރުވާ އެއް ބާވަތަކީ އާމީވޯމް. މި ފަނިތަކަށް މިނަން ދެވިފަވަނީ ދަނޑުތެރެއިން ފެންނަން ފަށާއިރުވެސް ނިސްބަތުން އަދަދު ގިނަވެފަ ގަސްތަކަށް ހަމަލާދެނީ ގިނަ އަދަދެއްގެ ފަނިތަކެއް އެއްފަހަރާ ކަމަށް ވާތީ. މި ފަނި ބަޅިނދަކަށް ބަދަލުވެ ބިސް އަޅަން ފަށަނީ އާއްމުކޮށް ވިއްސާރަ ދުވަސްވަރު ނިމި މޫސުން ރަނގަޅުވާން ފެށުމުން. މި ފަނީގެ ބުރަކަށިމަތިން މަޑު ފެހި ރީނދޫ އަދި މުށިކުލާގެ ރޮނގުތަކެއް ފެންނަން ހުންނާނެ. ބިހުން ނިކުންނަ ފަނިތަކުން މި ނިޝާންތައް ފާހަގަ ނުވިޔަސް، ފަނިތައް ބޮޑެތިވަމުން ދާވަރަކަށް ފަނިތަކުގެ ބުރަކަށިމަތިން މި ނިޝާންތައް ވަރަށް ރީތިކޮށް ފާޅުވާން ފަށާނެ. ދުވާލުގެ އަވިގަދަ ގަޑީގަ ފަނިތައް އުޅޭނީ ދަނޑުމަތީގަ ހުންނަ އެކިކަހަލަ ތަކެތީގެ ހިޔާ ދަށުގަ. އިރުއޮއްސި އަނދިރިވާން ފެށުމާއެކު މި ފަނިތައް ނިކުމެ ގަސްތަކަށް ހަމަލާދޭން ފަށާ. ގިނަ ވައްތަރުގެ އާމީވޯމްސްއަކީ ވަކި ވައްތަރެއްގެ ގަހެއް ބެލުމެއް ނެތި ހުރިހާ ބާވަތެއްގެ ގަހަކަށްވެސް ގެއްލުންދޭ ފަންޏެއް. ނަމަވެސް މި ފަނި ފަތް ތަރުކާރީގެ ވައްތަރުތަކަށް ދޭ ގެއްލުން ނިސްބަތުން ބޮޑުކަން ފާހަގަކުރެވޭ. ކްލަސްޓަ ކެޓަޕިލާއަކީ އަދި މުށި ކުލައަށްދާ ގާތްގަނޑަކަށް 20 މިލިމީޓަރުގެ ދިގުމިން ހުންނަ ބަޅިނދެއްގެ ފަނީގެ މަރުހަލާ. މި ބަޅިނދުގެ ފިޔަގަނޑުގެ މަތީބައިގަ ރަތް މުށިކުލައިން އަޅި ކުލައިން ހުންނާނެ. މި ބަޅިނދު މައިގަނޑު ގޮތެއްގަ ހަރަކާތްތެރިވެ އުޅޭނީ ރޭގަނޑު. މި ބަޅިނދު ބިސް އަޅާނީ ބޮނޑިއަކަށް. ބިސްތަކުގެ ކުލަ ހުންނާނީ ރަން މުށި ކުލައަކަށް. ވިހުމަށްފަހު ހުރިހާ ފަނިތަކެއް އާއްމުކޮށް ތިބޭނީ އެއް ބޮނޑިއަކަށް. ނަމަވެސް ބޮޑެތިވާ ވަރަކަށް އެކަހެރިވާން ފަށާނެ. މި ފަނިތަކުގެ ކުލަ އެކި މަރުހަލާތަކުގަ ބަދަލުވޭ. ފަނިތައް އެންމެ ކުޑައިރު ހުންނާނީ މަޑު ފެހި ކުލައިގަ. ބޮޑެތިވަމުން ދާވަރަކަށް ފަނީގެ ކުލަ ގަދަ ފެހި ކުލައަކަށް ބަދަލުވަމުން ގޮސް، ފަނި އެންމެ ބޮޑުވެފަ ހުންނައިރު ހުންނާނީ ފެހި މުށި ކުލައިގަ. އެންމެ ބޮޑެތިވެފަ ހުންނަ ފަނިތަކުގެ ބުރަކަށިމަތީގަ ގަދަ ރީނދޫ ކުލައިގެ ފަތްތަކެއްވެސް ފެންނަން ހުންނާނެ. ކްލަސްޓަ ކެޓަޕިލާއަކީ ތަރުކާރީގެ ވަރަށް ގިނަ ބާވަތްތަކުގެ ގަސްތަކަށް ގެއްލުންދޭ ފަންޏެއް. ޅަ ފަނިތައް އާއްމުކޮށް ކައިއުޅެނީ ފަތުގެ އެންމެ މަތީ ދުލިފަތް. އަދި ބޮޑުވަމުން ދާވަރަކަށް ފަތުގެ ދެ ނާރު ދޭތެރެއިން ފަތުގެ ހުރިހާ ފަށަލައެއް ހިމެނޭނެހެން ފަތް ފޫދާވަރަށް ކާން ފަށާނެ. މި ފަނިތައް ފުރިހަމަޔަށް ބޮޑެތިވުމުން ފަތްތަކުގެ ވަކި ބައެއް ބެލުމެއް ނެތި މުޅި ފަތުގެ ހުރިހާ ހިސާބެއް ކަމުން ގެންދާނެ. ގުދުރަތީ ނިޒާމްގަ ގިނަ ވައްތަރުތަކުގެ ފަންޏަކީ އެހެން ދިރޭތަކެއްޗަށް ކާނާއެއް. ރާއްޖޭގެ މާހައުލަށް ބަލާއިރު، ކޮވެއްޔާ، ކާޅު އަދި ކުދި ދޫނި ކާނާގެ ގޮތުގަ މި ފަނިތައް ކައިއުޅޭ. ފަނިފަކްސަ ކޮންޓްރޯލް ކުރުމުގެ އެންމެ ފުރަތަމަ މަރުހަލާއަކީ ގުދުރަތީ ނިޒާމްގެ ތެރެއިން އެތަކެތި އަމިއްލަ ޒާތުގަ ކޮންޓްރޯލް ވެގެން ދިޔުން. ނަމަވެސް އެގޮތަށް ކޮންޓްރޯލް ވަމުން ނުދާނަމަ، އާބާދީ އިތުރުވުމުގެ ކުރިން ފަނިތައް އަތުން ހޮވަމުން ގެންދިއުމަކީ ވެސް ކުރެވިދާނެ ކަމެއް. އޭގެ އިތުރަށް މި ފަނީގެ ބަޅިނދަކީ އައްޔަށް ވަރަށް ދޯޅު އެއްޗެއް ކަމަށް ވާތީ، ރޭގަނޑު ގަޑީގަ އަލި ދަންތުރަ ޖަހައިގެން ވެސް ބަޅިނދު ކޮންޓްރޯލް ކުރެވިދާނެ. މީގެ އިތުރަށް ފެރޮމޯން ޓްރެޕް ބޭނުންކުރުމަކީ މިހާރު ރާއްޖޭގަ ވެސް ތަޖުރިބާކޮށްފަވާ މިކަހަލަ ބައެއް ފަނިފަކްސަ ކޮންޓްރޯލް ކުރުމުގަ ބޭނުންކުރާ ކާމިޔާބު ގޮތެއް. ފަނީގެ މައްސަލަ ބޮޑުވެ ކޮންޓްރޯލް ކުރަން ދަތިވަމުން ދާނަމަ، ނީމް އޮއިލް ކަހަލަ ތިމާވެއްޓާ ރައްޓެހި ބޭހެއް ފުރަތަމަ ބޭނުން ކުރެވިދާނެ. މީ ފަތް ތަރުކާރިއަކަށް ދިމާވަމުންދާ މައްސަލަޔަކަށް ވާތީ، ކެމިކަލް ސްޕްރޭ ބޭނުން ކުރަން ވާނީ އެންމެ ފަހު ފިޔަވަޅެއްގެ ގޮތުން. ކެމިކަލް ބޭހެއް ބޭނުން ކޮށްފިނަމަ، މަދުވެގެން 2 ހަފްތާ ދޫކޮށްފަ މެނުވީ، އެ ގަހަކުން ފަތް ކަނޑައިގެން ކެއުމަކީ އެއްގޮތަކަށް ވެސް ކޮށްގެން ވާނެ ކަމެއް ނޫން. ޖަރާސީމްގެ ސަބަބުން ދިމާވާ މައްސަލަތަކާ ހައްލުކުރާނެ ގޮތް. ބޮނޑިކޮޕީއަށް ޖެހޭ ބަލިތަކުގެ ތެރެއިން އެންމެ އާއްމު އެއް ބައްޔަކީ ބެކްޓީރިއާއިން ޖެހޭ ބްލެކް ރޮޓް. މި ބަލި ގިނައިން ފެނިފަވަނީ ތެތް ހޫނު ދުވަސްވަރު ނުވަތަ ފަސޭހައިން ފެން ހިނދިގެން ނުދާ ތެއްކަން ބޮޑު ބިންބިމުގަ ހައްދާ ބޮނޑިކޮޕީ ގަސްތަކުން. ބަލި ގަހަށް ފެތުރެނީ ފެނުގެ ޒަރީއާއިން ގަހުގެ އެކި ބައިތަކުގަ އަނިޔާވެފަ ހުންނަ ތަންތަނުންނާ ފަތުގެ އެއް ކައިރިފަށުގަ ހަރުލާފަ ހުންނަ ތަންތަނުން ފެންތިކިތަކުގެ އެހީގަ ފަތުގެ ތެރެއަށް ވަދެގެން. މީގެ އިތުރަށް ބަލި ޖެހިފަވާ އޮށް އިންދުމުން ވެސް ގަހަށް މި ބަލި ޖެހޭ. ބްލެކް ރޮޓްގެ އެންމެ ފުރަތަމަ ނިޝާނަކީ ފަތްތަކުގެ ކައިރިފަށުން ވީ އަކުރެއްގެ ބައްޓަމަށް ވާގޮތަށް ތަންތަންކޮޅު ދޮންވެ، މި ތަންތަން ފަހުން ހިކި މުށިކުލަޔަކަށް ބަދަލުވުން. ބޮޑުވަރުވުމުން ފަތުގެ ނާރުތަކާ ގަހުގެ މައިގަނޑު ކަޅުވުމާއެކު ފީވެ ހަލާކުވޭ. ބަލި ކޮންޓްރޯލް ކުރުމަށް ކުރެވިދާނެ ބައެއް ކަންކަން. ބަލިޖެހިފަވާ ގަހެއް ފެނިއްޖެނަމަ، އެ ގަހެއް އަވަހަށް ނައްތާލުމާ، ބަލިޖެހިފަވާ ގަހުގެ ބައިތައް ދަނޑުތެރޭގަ ނުބެހެއްޓުން. އުސްކޮށް ބެޑުހެދުން ފަދަ ގޮތަކުން ގަސްތަކަށް ދޭ ފެން ފަސޭހައިން ބިމަށް ހިނދިގެން ދާގޮތް ހެދުން. ގަސްތަކުގެ މައްޗަށް ފެން ނުދިނުން. މާ ހެނދުނާ ނުވަތަ މާބޮޑަށް ހަވީރުވުމަށްފަހު ގަހަށް ފެން ނުދިނުން. މި ބަލި އުޅޭ ދަނޑެއްނަމަ، 2 އަހަރު ދުވަސް ފަހުން ނޫނީ ކޮޕީ އާއިލާގެ ގަސް މި ބިމުގަ ނުއިންދުން. ބޭނުންކުރާ އާލާތްތައް ސާފުތާހިރުކޮށް ބެލެހެއްޓުން. ބަލީގެ ކުރީކޮޅުގަ ކޮޕަ އޮކްސިކްލޯރައިޑް ފަދަ ކޮޕަ އެކުލެވޭ ފަންގިސައިޑެއް ބޭނުންކުރުމުން މި ބަލި ފެތުރުން ކޮންމެވެސް ވަރަކަށް ކުޑަކުރެވޭނެ. ނަމަވެސް މިއީ ހައްލެއް ނޫން. މި ބަލިން ދުރުހެލި ކުރުމަށްޓަކާ ބޮނޑިކޮޕީ އިންދުމުގެ ކުރިން ފެށިގެން ދަނޑުވެރިކަމުގަ ގެންގުޅޭ ރަނގަޅު އުސޫލުތަކާ އާދަކާދަތަކަށް ސަމާލުކަން ދިނުމަކީ މުހިއްމު ކަމެއް. ފަނިފަކްސާ އަދި ޖަރާސީމްގެ ސަބަބުން ޖެހޭ ބަލިތަކުން ގަސްތައް ސަލާމަތް ކުރުމަށްޓަކާ ހަމައެކަނި ބޭސް ބޭނުންކުރުމުގެ ބަދަލުގަ މި ވީޑިއޯގަ އިރުޝާދު ދެވިފަވާ ގޮތަށް އަމަލުތައް ބަހައްޓާ، ބަލިޖެހުމުގެ ކުރިން ރައްކާތެރިވުމުގެ ފިޔަވަޅު އެޅުމަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭންވާނެ.